একদিন, আমার একদিন। পাকার ঘরও বানাইলো, সারা জাগা জমিন তার নামে দখল করলো, আর আবো তার বড় মানষি। আইজ ও লাঠি দিয়া আইজ তার একদিন, আমার একদিন যাই। ও, কানো রে, বারো। ও, আমার বড় ভাই, বারো। বারো। কিতা অইছে তোর, মনে মনে কিতা করতে? আর আমার এখন দিতে না নি তুই, সারা তো তোর সম্পত্তি তোর নাম করি লইলে। বড় ভাই না, বড় ভাই না, না, কইনা না বাবা। আর কয়দিন মাতিতাম, আর তোরে আর আমি রেসপেক্ট দিতাম না। বড় করি খাওয়াইয়া না বেলা, এখন বড় বড় মাত করে না নি। আমার আব্বায় খাওয়াইছে না আমারে। হয়, হয়। বাপ মরা মানে আমি খাওয়াইছি। বড় করে বড় করি ভরা না হয়। এক বাড়ি দিব না নি, একবারে জো করি লইমু। ওই না, এখন পুরা বড় হয়ে যাবো। বড় ভাই সম্মান করতে নাই। না, সম্মান আর তোরে দিতাম না আমি। আর বড় করে বড় করি, এখন পুরা বড় বড় হয়ে যাবো। তুই যদি হুরু ভাইরে সম্মান দেওয়া জানতে চাই, আমার লগে ইতা করলে না অনে। এখন ইতাই। দেখছাই, কত বান্ডা ঘর বানাইলে, আর আমার দেখছাই কত বড়। তুমি খালি আরে ওলা না মান না, আমি ইটা করতাম। আমি গিলা ইলা ওলা মারিয়া তোমারে। ও আইছি মারাত। আর 7 বছরে ও আইছি মারাত। 7 বছর তোমার মাইনষর গেছে আমি যাইয়ার, ও বাড়ি অমুকর গেছে যাইয়ার। যাও, যাও। আমার ছোটাই ভাইর গেছে যাইয়ার আমি। ওই, ইটা কি রে? বাবারও? কিতা হইছে? ইটা মেয়ের না? না, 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 ইটা আমার জাগা নিছি বে। ইটা তোমার জাগা? ও, সব আজি থাকতে আমার বিলের মারা আছে। না, আমার দুইয়া আছে, দুইয়া, দুইয়া। আমার একবারে বিলের উপরে মারিয়া দিবে। আমার দুইয়া আছে। দুই হরো, কিওর দুইয়া তোমার হরো? ও, না, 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 ইয়া করি দিমু। ইয়া করো। এ হুরু ভাই, এ আমারে গরম দেখায়। আরে, এ দিল, এ ভালো। এ আমার এই জাল দিবা। ও ভালো, বাবা, বাবা, ভালো। আইলো, আইলো। ভালো লাগলো না? না, ভালো লাগলো। আরে, খাবার গুড়া না নি? খাইতাম আর গুড়ি তাই না, বাপর হোটেলে খাইতাম। আর না, না, বাপরে মারিয়া বাকি নি ভাইয়া। হ্যাঁ। বাপরে মারিলা না, না, এই ভাইয়া। কে মারলো? ও, ও, বড় ভাই। কেনে? বড় ভাই ওরা ইয়া তুলে। কেনে? কেনে, আরে, ইয়া করো, যাও। তুমি ও, ইয়াও নাই। তাই না কেন? বিচারিয়া না। মারছে নি তোমারে? অয়, অয়। কিতা দি মারছে? দা দি না, শাবল দি না? বললা দিয়া। বলো, আমরা আনা নি, আমরা। আও। আরে নানি, পুলিশ দি লাড়ি কইবো খাবাইলে নানি, ঠান্ডা। একবারে ঠান্ডা হয়ে যাবে। তোমার বয়ান তো, চলো। জলদি না, না, চলো। এগুলো খাবাই গেলাম গো। ও ভাই, হুনো, পুলিশ ঢুকবো না। আসসালামু আলাইকুম সত্তার ভাই, কেন যাইতায়? ও ভাই, না, একবার খাবাই দিই। কিতা হইছে? থানাত কিতা ব্যাপার? ও, আমার হুরু ভাই, আমার মারছে। ও, তা ভাইয়ে ভাইয়ে দরবারে থানাত যাওয়া লাগে নি? কিতা কথা, এখন বাপ মরি নিব, মাও মরি নিব না, এখন হে। হায় রে হায়, গাঁও দিতা বিচারি উচারি নাই নি, সারা কিতা বেইমান ভাই, এ বিচারি নিবা। যা বা, ও ছোটাই ভাইর খবর শুনলাম, কত বালা বিচারি। যে ইমি আনো, আই, আইন খানো। খাওয়াই ও, ইমুনি আনো। ছোটাই ভাইর না যাইতায়, এক চক্কর সারা বিচারি উচারি লইয়া গিয়া, বইয়া ওগু সিদ্ধান্ত করতায়, ভাইয়ে ভাইয়ে দরবার। ওটা লইয়া থানাত যাওয়া লাগে নি, হে? চলো, চলো। এ, আইন খানো, খাওয়াই ইমুনি মুরব্বি আনো। মানুষ হইয়া তুমিও তো ভুল করতায়, হে কিমান হুরু মানুষ, মোবারক কিমান হুরু। এখন তুমিও হুরু ইয়া বড় কাম করে, হুরু ইয়া বড় কাম করে। আচ্ছা, এটা আমরা বুঝি উনি দিমু, ছোটাই ভাইর অনো যাই। চলো, এটা বাদ দাও, কেস। থানা যাইতা, থানা যাইতা জানি। না, এও নাই, না। আর থানা যাওয়া নাই রে বাবা। থানা যাওয়া নাই। বাদ দাও এটা। চলো। চলো। ইয়া বিচার খান দিলাই, হে গেছে থানাত, তার ফুয়ারে লইয়া যাও। আল্লাহ মাবুদ, ইগু খানো গেলি রে বাবা, ই বুয়া নে আজ। মনে কয় 9টা উঠার সময় বার হইয়া গেছলি ছাগল ওগু লইয়া। আর তাইর পাত্তা নাই, কিগুর বাড়িত মনে হয় গফ লাগি গেছে, তাই আর গু গফর মই। এ আল্লাহ, খানো গেলি, যাই শুক্রবার কুর দিন, 11:30টা বাজি গেছে, আল্লাহ আল্লাহ করি মসজিদে দি যাই। গাঁও তাবো বিচারি আছইন, বিচার পাইমু, তা গাঁও তাবো আল্লাহ আল্লাহ বলছি আছইন, আমার ছোটাই ভাই, ছোটাই ভাই বাড়ি যায়। আল্লাহ মাবুদ। ও ছোটাই ভাই, ছোটাই ভাই। আসসালামু আলাইকুম। খানো যারায় গিয়া, আমি তোমার বাড়িত আইলাম, তোরা লাগাল ভাই। যাইতাম, 11টা, 11:30টা বাজি গেছে। ও, আমি যাইতাম জুম্মাত, গিয়া গোসল গোসল করিয়া যাইমু গিয়া আমি। কিতা হইছে? ও, দরবার একটু কই, গাঁওত তো মুরব্বি আছইন, আমার ছোটাই চাচা আছইন। ইটা দরবার দিয়ার তো বাক্কা কদিন থাকি হুনিয়ার। ও তো আমার বড় কে তো জানতায়, সাতকিয়ার জমিন তার নামে কাগজ করি লইলো, ঘরও বানাই লইলো। আসাম টাইপর এই বাধা ঘর বানাইছে এলুন দিয়া। আর আমারও ভাঙ্গা ঘর এখান, কোনো বাজুতে না, আজ গেছলাম ও গোল্লাগু লইয়া, গোল্লাও আমি আনছি, মিছা মাততাম না। ও, হে গেছে, খালি তোরে ঠগে নি। খালি আমারও ঠগে। আমি গিয়া মাতি দিলাম, এখন আমার উপরে কেস দেওয়াত গেছে গিয়া থানাত। তার বড় বুয়ারে লইয়া, বড় বুয়া কোর্টো দিলাইতো। আরে কোর্টো না, যে জাগা যাও গিয়া আমরা বিচারি আমি কইছি, যা, গাঁওত আমার মুরব্বি আছইন, আমার ছোটাই চাচা আছইন, তাইন আবো বিচার করো, তান গেছে আমি আইছি তোমার গেছে, আমার এই বিচার খান করিয়া দেও। আচ্ছা, করমু, আমরার মেম্বাররে কইছলি? মেম্বাররে কইছি না, মেম্বারর বাড়ি যাইতাম, কই তোমারে কইলাই, মেম্বাররে কইমু, তোমারে। আচ্ছা, যা, আল্লাহ আল্লাহ করি মেম্বার ওগুরে কইস, বুঝছত নি? আর আরো যদি দুই একজন পাস, তো কইয়া থইস। আমি কইমু, তুমি আমার বিচার খান লাগবো আমার, কাইল বিচার লাগবো আমার। কাইল কি বার? শনিবার, রবিবারে ফালাস না বিচার, ওখান থেকে ভালো রবিবারে 10টার সময় থাকো। 10টা উশটার সময় যাই, যাইমু। মেম্বার সাবর বাড়িত যাই, আমি গিয়া কইয়া আই। আচ্ছা। আর হে থানাত গেছে, ইবাজু তো তুমি জানরা কিতা করা লাগে। আচ্ছা, ইটা ফুড়াইয়া দিমু নে, ইটা ভাইয়ালি দরবার আর অত জোয়া আছে। আর এখন জুম্মা যাও গিয়া, আমিও গিয়া গোসল করি জুম্মা যাইতাম। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আও তে না। আইতে। আও। ইটা স্যার, স্যার, ইটা কিছু টেকা পয়সা আছে, বুঝছো নি? বুঝলাম, বুঝলাম। টেকা নাই। ছোটাই ভাইরে থুড়া দিও, বুঝছো নি? আর আমারে দেওয়া লাগতো না, আমি তোমার তান গাঁওর মেম্বার দেবা, বুঝছো না নি? মেম্বার পাইলে লেখা। দেখো, আমি বড় ভাই, আমারে ওখানে করবো। হ্যাঁ, আমি একটু মাতিয়াম না। আমি আমার ফুয়ার ভাই, আমি মরি, দিমুনে, আমি তো মরি যাইমু 2 দিন বাদে, ওগুলো আমি দরবার করে যাইতাম নি। ইটা লাগি আমি মাতিয়াম না, আমি ও বলবো। আচ্ছা, তে ছোটাই ভাইর না যাই, গেলে বুঝমু জিনিসটা, বুঝছো না? হ্যাঁ। গেলে একটা বুঝমু। দিমুনে, এখান লাগি দেবো। ইয়ার পরে এগুলো আমার বাপে আমার নামে নাম করিয়া দিয়া রে, কাগজ করে দিয়া রে, এগুলো আমার লোয়া জমিন, আমি লইছি। কাগজপত্র ইটা আছে নি, এখন যদি বিচার লাগে, ছোটাই ভাইর ইনো গেলে তো হে বেটা ন্যায্য বিচার করতো। ইটা এখন আপনি কাগজ দেবা, খাতা কলমে লেখাই। আচ্ছা, আচ্ছা, কাগজর তো দেওয়াই বা, কাগজ দেওয়াই। এটা বলে লাইন করে উড়ে দেও। আমার মাথা বড় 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 বলে আমি বড় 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 বলতাম না। জাগো শরীর নাই। কোমর কুমর ইটা গেছে গিয়া, বুঝছো তো? আল্লাহ রে মাই। যাই যাবো মসজিদো গিয়া জমাতে একটু নামাজ পড়ি। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, আছো নি বালা? ও বালা, ইয়ো মেম্বার নি আইলাম। কিতা হইছে? সকালে নানি, চাচায় আইয়া বাবারে গল্লা দি মারছইন। হেনু আমারে কইলো, তুমরা বাপ পুয়া দগে তারে ধরিয়া পিটিলায়। তান লাগালও পাইছি না। আমারে মারিয়া ইয়ে রো, আমি আমার এর। হে কইলো, তুমরা বাপ পুয়া দগু থানাত গেছো, তারে মারি ধরি, তার উপরে কেস দিতায় করিয়া। আর এখন তুমরা একটা কও আর হে একটা কয়, ইটা কুনটা বুঝছি না মাত। বইলে না তো বুঝা যাইতো না। আমরা গেছি না, মেম্বার সাহেব একটা নিছইন। এখন আমি লইয়া আইছি তারারে, বাপ পুয়ারে, মানে কেসো যাইতা আছলো, বুঝছো না? আর ও তারারে আটকাইয়া আপনার অনো লইয়া আইলাম। কেসো যাইতা আছলো নি? ইয়ো। তুমি আটকাই লইছো নি তারা দুইজনরে? আচ্ছা, তে কিতা করতা এখন? কি বারে বিচারক আনতো দিতায় না নি? এখন মোবারকর লাগাল পাইছিলা নি আপনি? মোবারক আইয়া আমার গেছে কান্দি কুটি খুব বিচার দিল, তার জমিন জাগা 7 কিয়ার না কয় কিয়ার জমিন, ও ইটা সাত্তারকে দখল করি। হুনো, এই জমিন নিয়ে, আর ফুটবে বলি দিমু, আমার নাম ওরা খাবো না, আমি লইছি বাবার হাত মানে। কই মরি গিয়া। দলিল আছে নি? ইয়া, কাগজে কলমে লেখা, এখন আপনি দলিল নাই রে ভাই। হুন্না, হুন্না, ইরা বাড়া, কাগজ। তার জমিন জাগা আছে নি? তারে, আরে, ও বাবা দিলা, ও। কত? ইয়া দিছইন, আর আমি ইয়া লইছি, আমারে দিছইন না, আমি লইছি। আর হে কয়, ও বাড়িও খান আর বন্দর ভিতরে এখন পাইছে, আর তো কোনটা পাইছে না। বড় ভাইরা পাইছে নি, এমনে বড়, এমনে খালি ঘুরান, জানি? আর সারা দখল করি তুমি খারায়। আমি আমার ফুয়ারে বা, ওগুলাই আমি ওইয়া যাই আর ইয়া। দরবার জিয়ান করি না, আর ওগুলো গুলাই খালি মাইর করে। তার দর ফুয়াই নই নাই, তুমি তো খেয়াল করতায় না নি তারে কিছু। এখন আরে নই, ওরা জান না, আমরা নি জান না, হে আমারও আরো গরম। আমারে মারি নিব, এই করি নিব, এই করি নিব। তোমারে তো আল্লায় পয়সা করি দিছইন, তারে তো আর পয়সা করি দিছইন না। তে হুরু ভাই হিসাবে তুমি মায়া করো না কেনে তারে তুমি? মায়া ও করতাম না, মায়া করলে হে আমার উপরে উঠি যায় আরো, বুঝছো নি? ও বেটা মেম্বার, কিতা করতায় তে? ওগু এক সিদ্ধান্ত করিয়া তারারে দেও। আপনে যে জাগাত মুরব্বি আছো, আপনারে তো ইয়া তো হইবা যাওয়াটাও অসুবিধা না নে। ওটার লাগি আমি আটকাইয়া তারারে লইয়া আইলাম আপনার দ্বারা। আচ্ছা, তে আল্লাহর হুকুম কোন দিন বইতায়? রবিবার করি এক টাইম দিলাও। ই দেরি করিলাম না, এবারে বাড়ি মায়ে করবো আরো। আরে, আইজ তো রে বা শুক্রবার। অয়, অয়। আজকে তো আর জুম্মায় গেল গিয়া, কাইল শনিবার বাজার। আর পরকু রবিবার ও 10টা উসটায় ফালাও। হ্যাঁ, অইবো। আচ্ছা, তে আপনে, বা। আমি থাকমু আর জোরে কই দিও, কুদ্দুস তারে কইও আর কি। কইমু আচ্ছা। তারা দুইজন আইলে তোমরা মারাউরা করছো নি তারে? না, আমি ও মারি নাই। আমার ফুয়া, মার উনি নেবো। না। না, হে, ও আলো না বাড়ি, হে, ও আদে আইছে। আচ্ছা, তে, পুরাইয়া দিমু। আর না। পয়সা ওরা নেও, ইয়া। আমি পয়সা করি খাইতাম না রে ভাই। না, লও ভাই। না, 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 না। লও, আচ্ছা। কি বিপদি বনলাম দেখো, ভাইয়ে ভাইয়ে দরবার করলা। দরবার করিয়া ওগে দেখো, ওগে ঠগিছে মনে কয় ওগুরে, তার লাগি তো পয়সা করি দিয়া আমারে ইয়ে করে। স্যার লইলেই তো, পয়সা লইয়া বিচার না। হক হালালি বিচার করমু। এখন ইতা কিতা দরবার, কিতা জ্ঞান, ইতা তো আপনার জানার অইবো, আমরা তো কাইলকুর মানুষ। আপনে মুরব্বি মানুষ, আপনার জানার অইবো। ওটা তারা যেলা সিজিল অয়, ওলা সিজিল করিয়া দেও না। এদিনকু কইলাম তো রবিবারে বিচার, তে কাইলকু তো রবিবার, না না? তে তুমি আইবায়, আর আরো যদি দুই একজন আয়, তে পুড়াইয়া দিলাইমু। হগে মনো সাত্তার, হগে মনো কয় থুড়া 19-20 মনো কয় থুড়া করছে, আমার জুরে পয়সা থুড়া দিলে। ইতা পয়সা লইলে তো আর বিচার অইতো না, কারণ আরো তো ইতা বিচারো আইবা মানুষ, মানুষে আইয়া কইবা, "এগু পয়সা খারা বিচার।" ইতা পয়সা উইসা খাওয়া নাই, যেলা তারা ভাইয়ে ভাইয়ে সিজিল অয়, সুন্দর অয়। ওই হুরুগি মনে কয় ইতা মোবারক তার নাম। ইগুর তো দেখছি ঘর এখানো নাই, ভাঙ্গা রুঙ্গা ঘর। আর সাত্তার ভাইর তো একারে পুরা বিল্ডিং বানায়, হ্যাঁ? তো তারার এগু কিলা কিতা হাছাউ ঠগিলো নি না কিতা করলো, ইতা আপনার জানার অইবো, আমরার তো জানা নাই। ওটার লাগি আপনার দ্বারা বুঝা পাইলাম আমি। আমি বেটা পাঁচ ওয়াক্ত নমাজ পড়ি, আর হে আমারে টেকা দের থুড়া, আমি তার ঘুষ লইয়া তার বিচার করমু? তার ঘুষ ঘাস দি বিচার অইতো না, বুঝছো নি? আমি একটা লাইনে করিয়া দিমু, আর ওগুরে কইও তুমি যদি লাগাল পাও সাত্তাররে, তে তার লাগলে একটা কোনদিন থাকে, হে তো কর আতর লেখা, আতর লেখাতে তো হে ইতা বুদ্ধি করিয়া, ষড়যন্ত্র করিয়া গিয়া হে ইতা লেখাইছে। লেখাইয়া হিগে আমারে কান্দি কুটি বিচার দিছে, হায় রে হায়, বেশ কান্দের, বুঝছো নি? ইতা তার জমিন জাগা ইতা সারা হে বড় গে ঠকিয়া লইয়া যাচ্ছে। তে কাগজ কুগজ ওটা যদি দেখি, দেখিয়া সুন্দর সুবিধা করিয়া দিলে। আচ্ছা, তে আর ওগু মোটামুটি একটা দেখি দেখি দেওয়া, আর এখন আর জুম্মার টাইম অই যায় মনে হয়। জি। আর জুম্মা বায় যাই গিয়া, আপনে যাইতা তো? ও, আল্লাহ, তে আর আল্লাহ। চলো, উঠি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ। কাগজপত্র ইতা আনছো নি? কাগজ আনছি, ওর লেখা। আতর লেখা অইলে চলবো নি, ইতা এখন আজকাল মরিবে বাদে কিতা কইবা? কাগজে পুরা ভেজাল আছে। পুরা লাইন করি কাগজে পুরা ভেজাল আছে, ভেজাল লাগবো। মামু লাগবো, মামু মরিবি, মরিব ডাট এমনে পয়সা দরকার। দেওয়া যাইবো নে, দিমু নে, তোমারও দিমু। না, না। আর দেখো, ইতা কাগজে যদি বেড়াছেড়া থাকে, তে তোমার মোবারক বাবা, তোমার যে ভাই গেছে, ইগু রবিবারই অফিসো তুলবা, বুঝছো নি? সারা যায় সোমবার, মঙ্গলবার, বুধবার, এ রবিবারই অফিসো যায়। ও ডেঞ্জার রে বাবা, একা দেখলে বলা, এভাবে মানুষ আইলে, একা মারবা। আর এখন যেন টেকা খরচ অয়, বাদে যদি ইতা জমিন জাগা আবার ভাইয়ে পাইলায় মোবারকে, না, না, পাইতো না, ইটা আমার লোয়া জমিন। হ্যাঁ, কাগজ আছে, ইটা মনে করো তুমি। হাছাউ করায়। ও। আচ্ছা, তে মরিব আইবার কথা বাবা, আপু আইন না দেখি। ফোন মারো না। ফোন মারতাম। মারি দেও। আচ্ছা। মেম্বার সাহেব। ও, মরিব আইছো? ও, আইছি। কিতা খালি ফোন উন করতা বুঝবায়? ও, ফোন মারি আর ও সাত্তার ভাইয়ে শান্তি দিতরা না। কিতা অইছে? ও আপনার থুড়া লাগাল ভাই, তান এখান কাগজ ওখানটা দেখিয়া দিতা। আর ও তারার বিচার একগু কাইলকু। কাইলকু নি বিচার? ও কাইলকু, তে ওগু কাগজ ওখান দেখে আমি কেন বেশ ভরসা পাইয়ার না কাগজ ইখান, বুঝছেন? হ্যাঁ। যেন ও যেন দাদার আমলর আতর লেখা আলা কাগজ। ও, পুন্না আতা নি, পুন্না যুগর আতা নি। ইটা রেজিস্টারি, রেজিস্টারি ইটা নাই। এখন তো ডিজিটাল যুগ, ইটা তো এলাও নাই। আর দেখি ইটা কাগজ। ও, কাগজ ওখান দেখাবো। ওই দেখো না। পুরা ভেজাল, লাইন করে মিটাইয়া দিলে। মোবারক ভাই। যাও। মোবারক আবো আইছে, আইবো। মসদ্দর মিয়ার 16 কাঠা। আর অইলো কিতা 8 কিয়ার। মায়ারুন বিবি, 2 কিয়ার 300টা। মায়ারুন বিবি কে? মায়ারুন বিবি আমার বইন। বইন নি? তোমার বাপে তো 2 কিয়ার দিয়া গেছইন 300টা। ওই, তাইর নামে। ও তো দেখো নাই, আমার হয় না। ইনো তো সারা দেখা যায়, আর ই 13 কিয়ার, 13 কিয়ার তোমার মসদ্দরর নামে। তাইর নাম লাগাইয়া লিখুন আমার নামে, আর নামও আছে। আরো কাগজ আছে নি? চলে দি দেখো যে আমার সাত্তার লেখা আছে নি কোনটা? কোনো, না, ইনো তো সাত্তার তো কুত্তা লেখা নাই, ওই দেখো। ও নো কিতা লেখা দেখা যায়, সাত্তার না কিতা? না, সাত্তার না। মসদ্দর আলী, বাপর নাম পিতা জলিল আলী। তোমার কাগজ খানো রে বা? এটা আমার নানি। ও আমার আর আছে নি কাগজ? আর। তো তোমার কাগজ পাইছি, বুঝছো নি? হ্যাঁ। এখন তোমার ভাইর কাগজ উগজ আছে নি? না, আর ও কাগজ নাই, ও খালি বিনা কাগজে খালি আমার বাদে যদি কাগজ লইয়া বার অয়, তে তোর লাম্বা তাবি পড়ি। বারো না, কোনো লাম্বা নাই, এর আমার বাপর ও কাগজ। আমার বাবা। আচ্ছা, ওখান ঠিক করি আর তোরা খরচ মরচ লাগবো। আলা, দিমু নো, দিমু আমি, আলা, দিমু, খায় করতো দিমু আমি, চিন্তা করে না। টেকা লাগি যাইবো তো 3500র মতো। পাইবা, আমার না লাইন করি দেও। আরে, ইয়ে যে করে, আমার জমিন লই ইয়া। জমিন নিতো কিতা, ইনো অলরেডি হে পাইবো, আধা পাইবো নি? পাইবো। কিলা পাইবো? এগুলো আমার লুয়া জমিন। লুয়া জমিন কইতে সময় বাপে তো এমনে হস্তলিপি লেখিয়া দিয়া গেছে। বুঝছো নি? এটা তো এমনে আতে কাগজে লেখিয়া দিয়া গেছে। এখন কোন ডিজিটাল যুগ, ইগু মানতো না। মেম্বার, না, ও বা। এখন মরিফ সাহেবরে কইয়া, তারা দো ভাইর জমিন এখন যদি তান দখল, দো ভাইর জমিন তান দখল। এখন তাইন কইতরা তান হি ভাইর মানে জুয়ো নাই, কাগজ নাই। আর হি ভাই যে কাগজ লইয়া আইন, ইগু কিলা কিতা করা? ও তো, এখন আমি বিপদো পড়বো তো। এখন তুমি কুনতা করতায় পারবায়? করতে হইলে তোমরা বিচার কোন দিন? বিচার তো কালকু। কালকু। তো আইজকু রাইত একটা তুরাতুরি মানে করা যাইব। এই বেটা কেমন শিয়ান শক্কর? ইগু মানুষ বড় শিয়ান, মোবারক ইগু বড় শিয়ান। আমি কই, ও বাবা, বহুত ডেঞ্জার, আম করো। আমি নিমু, তুমি লাইন করি দেবো, বাকি আমি সব যাইবো। সঞ্জু ভাই। ওই, ওই। আমরার ভিডিও তো এখন খেদা আছে, আগর মতন না। আচ্ছা, তোরা দেখিয়া দিমু, রাইত আমি বুঝমু, বুঝছুন? এখন তুমি রাখিলে তোমার কাছে। হ্যাঁ। তুমি তোরা কাগজ ওখান দেখিয়া, না নি, আমারে তোরা ফোন করে জানাই দিও। নাইলে লাফড়া পড়ি যাই, বুঝছুন? অইব, অইব। হ্যাঁ, তো উঠি আমি। ওই উঠো, এখন তো আর। কিতারে বা সাত্তার কিতা হুনি ইতা? ইটা কথা কইলাম, নিজর বড় ভাই, ওই করে বড় করলাম, মানুষ বানাই বানাই, পড়াশোনা করাইলাম। আর আমি বড় ভাই ভাই করলা। ইটা মিছা মাতের, মিছা মাতের আমার লগে। মিছা, মিছা মাতের। আচ্ছা, বইয়া মাতো না। বউ। তে, মেম্বার সাহেব, এগু কিলা কিতা করতা? এগু তো যেলা ফুড়া, এগু ফুড়াইয়া দেও, তারা ভাই আলী দরবার। আর ইটা দেখো, সেদিন অনো বন্ধ বুলে মাইর লাগাই দিছে। তো সুবরা এগু অনো যদি রইতো না, তো এক ভাই আর এক ভাই মাথা ফাটাফাটি করলো। এগে লইছে কুদাল, আর এগে লইছে আরো কিতা দা না কিতা। আর ও পর্যন্ত লড়াই লাগাইছে। তো সুবরা এগু অনো কানো আসলো, তারে জিকার করো কিলা কিতা। আরে বা। কিতা দেখলা রে বা, তুমি তোরা কও। আমরা তো খালি ঘোরাঘুরি করতা বন্ধু, আর মারামারি করতা বাদে ভাঙ্গাইলাম আমি। ও তো আমার ভাতিজা সারা দেখছে। ভাঙ্গাইছি, তোমরা তো মারামারি করতা তো এটা বেরগুন লইয়া আমি দেখছি। আরে গিয়া ভাঙ্গাইছি, দুজনরে দুই অনু ইখান কও না, আমারে অনু মারছে, মারিয়া মাথা ফাটাইছে, দেখছো না নি তুমি? না, ইটা তো আমি দেখছি না, আমি খালি লড়াই ভাঙ্গিছি, আমি মাথা ফাটা দেখছি না। খালি লড়াই ভাঙ্গাইছি। আচ্ছা রে বা, তুমি দেখি দেখি ব্যবহার নষ্ট করিও না, যত করো বড় ভাই, বুঝছো নি? আমি তুই তাইন করিও তো মাতিও না, বুঝছো নি? তোমার বড় ভাই। আর কয় বছর দিতাম? 3 দশে 30 বছর তানে আমি এক্সপেক্ট করছি, এখন আর কিতা করতাম? আচ্ছা, যেটা এবার হইছে, তোমারে তোমার বাপে কয় বিঘার জমিন দিছো? ইয়ার। নাম লাগাই দিছো নি? নাম লাগাই এখন আমি লইছি। বাপরে, মানে, এখানে ইয়া। কাগজ আছে নি? কাগজ, ওই কাগজে করা আছে। ওই রকম। কোনো আমার নাম পাইবা, এরপরে। এটা কলমর লেখা, আগর লেখা। এটা তো স্বরলিপি কাগজ। এটা আগর আমলর লেখা, ওটা লেখা। এটা তো কোনটা বুঝছি না, এটা কোন মরিবে চাল করিয়া এটা লেখিয়া দিছে এটা। ও ইনো নু দেখি আবার কিতা, ও ভাইর কতখান, ও ভাইর কতখান দেখা। এটা তো সারা মসদ্দরর নামর জমিন এটা। এটা তো হস্তলিপি। এটা আগর আমলর লেখা, এটা আগর আমলর, এটা দুই নম্বরে করে দিয়েছেন মনে হয়। আচ্ছা, অরিজিনাল। অরিজিনাল আমি আনছি, কুন্তা মাতিয়ার না, খালি তো তান শিয়ান্তি সব কানো। ও নেও অরিজিনাল কাগজ। ও ওখান থেকে দেখে তুমি যেন বিচার করো, ধরো। তোমার এখানে তো দেখিয়ার অরিজিনাল না, এখান তো দেখিয়ার নস্কা। ও জবানবন্দি। ও ওখান বালা করি দেখো পড়িয়া। এখানে এখন কিতা মাপ পাইতাম, এখান তো তোমার সারা দেখিয়ার বাপর নামে। ও তো পড়ইন না সারা, আমরার নামও আছে, বাপে আমার নামও হয়ে গেছে। আচ্ছা, তোমার কাগজ ইখান বুঝছো নি? ইখান তোরা 19-20 আছে। আমি ওখানে আগেও বলছি না, কাগজে বেড়া আছে। এ তো তুমি তোমার বাইরে ঢোকারায়। ও, ইয়া না, ইয়া আগর আমলো বুড়া লেখা, বুড়া লেখা। দেখো, ভাই, ভাই, তোমার আপন হুরু ভাই। হয়। তুমি এরা বড় ভাই। হয়। আল্লায় তোমার ধন সম্পত্তি বাক্কা দিছো। বুঝছো? দিছইন, আল্লায় বেজান দিছইন বা। বুঝছো? তোমার দুই ফুয়া, এগু তো বাড়িত ঘুরাফিরা করে, এগু তো কানো বিদেশে কিতা করে। আর তার বেটা তো ফুয়া ফুড়ির নাই, না। বুঝবার। তুমি তো তারে কিছু মায়া করতায়। তুমি যদি এখন তোমার ফুয়াইন আছইন দেখিয়া, আর তুমি যদি তার জমিন ওগুন যদি খাওয়াত লাগি যাও তো অইবো নি? তারে দেখো আমি বেজান পয়সা করি দিছি, ইটা হে রাখে না, কুনবায় ফুয়ে উড়াইলায়। তে আমি ইটা করতাম না ভাই। ফুয়ে উড়াইলা খরচিছে, কুনবায় কুনবায় তার খরচিছে বেটা, তো খরচিছে না। এ আমি বড় অইলাম, মানে, খালি দিতাম। ইটা হুনো, তুমি জমিন জাগা যেগুন আছে, কিন্তু বাপায় কি শক্ত, শক্তি মানে। তে অগুন তুমি এটা বুঝ করিয়া বাইরে এক কিয়ার তোমার ফুয়া করি তোরা বেশ আছইন, এক কিয়ার বেশ রাখি দাও, বুঝছো নি? আরে আমি বাড়ি হুকদার করে দিমু। ওটা বাজার আলা জমিন আলা এখানে। ওখানে দিমু। মানে, ওই আলা। তুমি তানে সেবা তল দিয়া, তুমি যে রোজ বুড়ানি তাই গিয়ে কোনো কথা নেই। ও শান্তি, সব আমি শান্তি। না বড় ভাই রে বা। গরিব করে মানুষ করলাম খাবাইয়া, পড়া ওলা করাইলাম। আর বাজিয়ে, বাজিয়ে কিতা করছইন? তাইন খালি বুয়াত আছলা নি? জিগাওছইন। সারা তো তাইন দিলাইছইন। আচ্ছা বা, ছোটাই ভাই, আমি এক কথা কই, তারা ইটা ভাইয়ালি দরবার। ওগু তুমি একটা সিদ্ধান্ত করিয়া মাঝামাঝি করিয়া দিলাও না তারার লগে। আচ্ছা রে বা। ইনো মরিব লাগে না, আর ফাটুয়ারি লাগে না, কুনতা লাগে না। তোমার এখন বড় ভাই, বুঝছো নি? আর তোরা উনিশ বিশ যেটা অইছে, তো তুমি তানে এক কিয়ার জমিন ফাজিল দিলে। ফাজিল, ফাজিল দিলাইছি, ফাজিল দিলাইছি। না, আমি ইনো আমি ফুন্ডার করে জমিন নিতাম না। না, না, ইটা অইতো না। তোমার ইটা শান্তি মাত অই যার। তোমার ইটা শান্তি মাত অই যার। ভাইয়ালি তিলা করইন না। কারণ তার বেটারও ফুয়া পুত্র কেউ আমার নাই। এখন দেখো, জানো ধরি নিছে, আমি কোনোখানে বিচারে আচারে কোথায় যাই না। ইটা খুব ভাইয়ালি দরবার করি, মানে মজবুরিত পড়ি আমি আইছি। না, আমি হুরু করে বড় করি খাবাইয়া, আমার মানুষ মানে আমার ঋণ টিন বেজান অইছে, তার উপরে ইটা, পড়া কোনা করাই। ইটা লই আমি এই জমিন বালা, ও আমার লাগে। ইটা ঋণ মারতাম না রে আমি ইটা। ইটা তো তোমারে বুঝাইয়া কইমু। ভাই, ই বেটার তো ফুয়াইন নাই, বুঝবার নাই। ওই ফুয়াইন তো নাই, এখন আমি জানি। এও তো তোমার চাওয়াচিতা লাগবো না। ওই। যেটা কয় তোরা মানিলাও না। অইবো, অইবো। বুঝছো নি? অইবো। আর দরবার যেন করার দরকার নাই, বুঝছো নি? আমি আইমু আগামী সপ্তাহ, যদি না আই যদি, তে ওগুন তোমরা বাতচিত করবো, আর এখন দরবার দিয়ান করিও না, বুঝছো নি? আর হুরু ভাই মাথা গুতা আতে দেও। উঠো। ইলা দিতাম হোক না। কলিজা জ্বালাইলি। জ্বালাইছে না, ঠিক আছে, তুমি উঠো, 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 তোমার বড় ভাই আর যা, ইটা একটু মনে করি। হ্যাঁ।